해돋이 보러 가야 돼. 얼른 일어나. 오늘 해돋이 보러 가요. 새해니까 이것저것 좀 챙겼어. 서원아, 아빠가 알려준 거 있지? 고고! 아하, 다 왔다. 아빠가 이렇게 세팅해놨지롱. 다 왔어요. 아, 죽이네. 올라가 있어. 가만히도. 가만히 있어. 하나, 둘, 셋, 넷, 여덟, 여덟, 일곱, 여덟, 아홉, 열. 서원아, 가은아, 해 뜨는 거 봐봐. 와, 뜬다. 우후후. 새해 복 많이 받아. 기다려, 아빠 따뜻하게. 부럽다 니네. 야 니네 짱이다. 여기 앉아있어, 그냥. 야 부럽다. 아, 나 추워? 아빠 빨리 따뜻하게 해줄게. 어? 좋아, 대줘. 그냥 대줘.